너무 좋아. 병원에 물리치료 받으러 오는데 어떤 걸로 많이 오는지 알아? 이 새끼손가락. 아, 핸드폰 휴대폰 때문에? 뭔지 알겠지? 맞아. 이렇게 하루 끼고 종일 있잖아. 이렇게 되고 있잖아, 맨날. 아이고. 그러니까 여기로 관절염이 오는 거야, 벌써. 화평이 안 가는 얘기 있더라. 근데 그게 어, 애들 맛있다. 인권 콜드 멋이기 블루래. 때문에 뭐 아이, 그놈의 인권. 뭐 인권이요? 얻으면 못 걷게 하는 그런 게 있다더라고. 아, 진짜? 강제적으로가 안 된다고 하더라고. 나긴 김경호님 엄청 열심히 하시던데. 누가- 김경호는 인스타충이거든. 커피 한 잔 사진 찍자 우리. 아, 좋아. 이거 너무 맛있다. 이거 왜 이렇게 맛있냐? 그지? 근데 별로 안 커 보이는데? 진짜 언니네 거 훨씬 더 크죠? 우리 몰라. 더 크지. 응. 저거 작은데? 아, 그래? 데리고 오려고? 오빠, 우리 4월 둘째 주에 동석이네랑 캠핑 가기로 했지. 그게 둘째 주죠, 그지? 8일 토요일인가?
촥촥. 어우.